Hi everyone, welcome you all. Welcome to WTL Center for Excellence and Happy Learning. Phonetics గురించి తెలుసుకుంటున్నాం. ఆల్రెడీ ఇంతకుముందు వీడియోలో చెప్పినట్లుగా ఫెనెటిక్స్ ని ఎలా క్లాసిఫై చేశారు? vowel sounds and consonant sounds. Vowel sounds are divided into monophthongs and diphthongs. Monophthongs గురించి ఇంతకుముందు వీడియోలో చూసాం. What are monophthongs? First of all, single vowel sound. ఇప్పుడు diphthongs గురించి తెలుసుకోబోతున్నాం. Diphthong means combination of two vowel sounds make a particular sound. That is nothing but diphthong. తెలుసుకునే ముందు as usually I am requesting you, కొత్తగా ఈ ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే రెగ్యులర్గా వాచ్ చేసేవాళ్ళు లైక్, షేర్ అండ్ కామెంట్. మనకి డిఫ్థాంగ్స్లో ఎన్ని సౌండ్స్ ఉన్నాయి? 8 సౌండ్స్. వాట్ ఆర్ దే? లెట్స్ సీ. ఫస్ట్ వన్ ఏ. ఏ నేను ఎలా ప్రొనౌన్స్ చేస్తున్నానో నా లిప్స్ ఇవి అబ్జర్వ్ చేసి మీరు కూడా అలాగే ప్రొనౌన్స్ చేయడం ప్రాక్టీస్ చేసేయండి. ఓకేనా? ఇలా చేస్తే డిఫ్థాంగ్స్ ఈజీగా వచ్చేస్తాయి. ఇక్కడ ఏమేమి కంబైన్ అయ్యి ఒక సౌండ్ వస్తుంది? ఏ, ఈ. ఈ రెండింటిని కంబైన్ చేస్తే ఏం సౌండ్ వస్తుంది? ఏ. సో ఇట్ ఈస్ డిఫ్థాంగ్. Two monophthongs combine a sound, it will make diphthong. Our next sound is I. I. I కాదు, I. A, E. Together produce I sound. Next sound O, E. Oi. Oi. Very good. Next sound O. O. మీరు కూడా చెప్పాలి. O. O. ఇక్కడ ఏం కంబైన్ అవుతున్నాయి? O, U. O. O. ఓకే. our next sound Ow. Ow. A, U. ఏం ఫామ్ అవుతుంది? Ow. Ow కాదు, Ow. Ow. Next sound E, A. Ear. Ear. ఏం సౌండ్ అది? Ear. ఏమేం కంబైన్ అవుతున్నాయి ఇక్కడ? E, A. Ear. నెక్స్ట్ వన్ U, A. ఈ రెండు కంబైన్ అయ్యి ఏం ఫామ్ అవుతుంది? Ua. Ua. కష్టమైతే ఇలా చెప్పండి. శంకర్ దాదా MBBS హా హూ హా అంటారు కదా, అలాగే Ua. Ua. లాస్ట్ సౌండ్ ఏ. ఏ, యా. ఏ, ఆ. రెండు కలిపి ఏమొస్తుంది? ఏ. రెండు యా లాగా ప్రొనౌన్స్ అంటే రెండు కలిపేసి ప్రొనౌన్స్ చేసేస్తాం. ఏ. లెట్ మీ రిపీట్. ఏ. ఐ. ఓయ్. ఊ. Ow. Ear. Ua. Ear. Ante. Let's put these sounds in words. A as in they, day, train, pain, way. Say along with me. నాతో కలిసి చెప్పండి. They, day, train, pain, way. Next one I as in I like my bike. I like my bike. I like my bike. Very good. బాగా ఎంజాయ్ చేస్తున్నారుగా? Then we have oi as in boy, noisy, choice, joy. Repeat. Boy,
noisy, choice, joy. Next sound O. O. Observe my lips. They are becoming very little closer. దగ్గరకు వచ్చి రౌండ్ అయ్యి ప్రొనౌన్స్ చేయాలి. ఎలా? O. O. As in, మనం ఇది తెలుగులో ఓ అని పలికేస్తూ ఉంటాం. ఓ కాదు, ఇక్కడ ఎలా ప్రొనౌన్స్ చేయాలి? O. As in, no. No means కాదు. అందుకే మనం ప్రొనౌన్స్ చేసేదానికి నేటివ్ స్పీకర్ ప్రొనౌన్స్ చేయడానికి తేడాగా ఉంటుంది. మనం నో అంటాం, కానీ వాళ్ళు ఎలా ప్రొనౌన్స్ చేస్తారు? నో. గో. గో. నో. నో. vote. vote. throw. throw. Again, no. Go. No. Vote. So. Very good. Now we have next sound. Ow. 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 As in, ouch, it's painful. Out. House. Lounge. Mountain. Once more. Ouch. Out. House. Lounge. Mountain. Our next sound, ear. Ear. Hear. Dear. Fear. Ear. Hear. I hear with my ears. Career. Once more. Hear. Dear. Fear. Ear. Hear. Career. Our next sound, air. Air. As in, chair. Where. Air. Careful. Where. There. Once more. Chair. Where. Air. Careful. Where. There. Well done. The last sound, over. Over. మనం చాలా వాటికి ఊ అని యూజ్ చేస్తాం, ఊ అనే బదులుగా. ఫర్ ఎగ్జాంపుల్, tour, tourist, sure, furious, euro, poor. ఇవి పలకాలంటే మనం ఎలా ప్రొనౌన్స్ చేస్తాం? మామూలుగా టూర్, పూర్ ఇలా ప్రొనౌన్స్ చేస్తాం, కానీ ష్యూర్ ఇలా చెప్తారు, ఇలా చెప్పకూడదు. టూర్, టూరిస్ట్, ష్యూర్, furious, euro, poor. ఓకే, దీస్ ఆర్ ద 8 diphthongs. కానీ ఇప్పుడు మీకు స్క్రీన్ మీద ఒక సెంటెన్స్ చూపిస్తాము. ఇక్కడ ఈ సెంటెన్స్లో ఆల్ 8 diphthongs అనేవి కవర్ అయ్యాయి. ఒక్కసారి చూడండి, పాజ్ చేసి ఈ వీడియోని చదవడానికి ట్రై చేయండి. Yes, you're right. My noisy cow played on a frozen lake, which made the fair-headed farmer really furious. Let me repeat. My noisy cow played on a frozen lake, which made the fair-headed farmer really furious. So, ఇంత యూస్ఫుల్ ఇన్ఫర్మేషన్ ఇస్తున్నాను కాబట్టి ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు, ఓకేనా? ఇంకా నెక్స్ట్ వచ్చే వీడియోలో కాన్సనెంట్స్ గురించి పోస్ట్ చేస్తాను. Until then, practice these sounds regularly. See you all. Bye-bye.